그냥 TV보고 있었지 너 뭐했는데? 뭐했는데? 누워있었다고? 누워서 뭐했는데? 뭐했어 빨리 말해 야 니가 그냥 누워있을 리가 없어 뭐했어 어? 거짓말 하지마 너 휴대폰 봤지? 휴대폰 봤잖아 뻔해 너 또 남자 연예인 봤지? 맞잖아 맨날 보더만 그 누구야? 서강준? 또 서강준 봤지? 맞잖아 무슨 이게 또 거짓말 안 해 야 니 거짓말 다 들켜 너 니 휴대폰 검색기록 다 나오는 거 몰랐지? 어? 다 나와 너 다 들킨다고 바보야 너 다 들킨다고 바보야 마음껏 봐 어차피 뭐 결혼은 나랑 할텐데 뭐 뭐? 결혼은 나랑 안 해줄 거야? 아 결혼 해준다며 아 결혼 결혼 분명히 말했잖아 결혼할 마음 없으면 연애 안 한다고 너 그거 알고 있었잖아 아니 알고 있었으면은 그냥 나랑 사귀기로 한 거면 결혼도 생각해야지 뭐 딴 남자 딴 남자 하아 야 너 딴 남자 안 생겨 응? 딴 남자 생길 거 같지? 나랑 헤어지면은 뭐 더 좋은 남자가 생길 거 같지? 안 생겨 안 생긴다고 나중에 후회하지 마라 나만큼 좋은 신랑감 없다 어? 나중에 후회하지 마 하아 진짜 없어 나만큼 너를 잘 배려하고 이해하고 사랑해주는 그런 남편 없어 없다니까 증명을 내가 어떻게 해 그냥 뭐 내가 일상적으로 보여준 게 다 증명이지 나 너한테 엄청 잘해주잖아 어? 지금도 봐봐 나 얼마나 졸린 와중에도 네가 내 목소리 듣고 싶어 할 거 말고 내가 네 생각해서 이렇게 전화해줬잖아 어휴 나 진짜 졸리거든? 응? 나 원래 이 시간에 진작에 고라떨어져 근데 내가 너랑 사귀면서 얼마나 너한테 많이 배려하는데 야 내가 언제 맨날 구백 구박했냐 어? 내 어이가 없어서 말도 안 나오네 내가 너한테 구박을 했다고? 네가 나한테 한 게 아니고? 구박은 오히려 네가 훨씬 많이 했지 뭐래? 뭐래? 야 너 어제도 나한테 구박했잖아 아 어제 했잖아 나 라면 먹는다고 야 그것도 구박이지 야 그리고 심지어 일주일에 라면 처음 먹었다 근데 네가 그렇게 그렇게 욕이란 욕은 다 하면서 나보고 어? 그렇게 심하게 구박을 해놓고 그게 기억이 안나? 어? 야 잔소리랑 구박이랑 그게 그거지 참 아무튼 구박은 네가 훨씬 더 많이 했어 훨씬 알았어? 야 그것도 구박이야 원래 걱정이 커져가지고 잘못된 표현으로 그게 표출이 되면 그게 구박이야 잔소리 많은 사람 특징이 뭔지 아니? 다 이 사람 잘되라고 한대 근데 뭐야 남이 느낀 건 잔소리잖아 아휴 아무튼 난 너한테 구박한 적 없어 나는 완벽한 남자야 난 뭐 하나 빠지는 게 없지 왜 웃어? 너 왜 웃어? 참 야 다 들었다 어? 콧방귀 뀌는 거 소리 다 들었어 왜 웃어? 야 내가 완벽하니까 네가 나 만나는 거 아니야? 아 왜 웃냐고 어? 아 진짜 크게 웃네 됐다 그래 어? 나 말고 무슨 다른 남자 만나보든가 어? 네가 생각하는 완벽한 사람 만나보든가 어? 그 서강준인가 모식인가 어? 그 사람 만나보든가 어? 그 사람 만나보든가 네가 만날 수 있겠냐? 어? 꿈 깨 연예인이야 야 너 못 만나 너 또 뭐 어? 최근에 뭐 박서준? 야 말이나 되냐? 어? 네가 아무리 좋아해도 이어질 수 없어 현실을 인정해 절대 잘 될 가능성 1%도 없어 어? 내가 만약에 네가 서강준이나 박서준이랑 잘 되면 내 전 재산을 너한테 주고 내 평생 일할 돈을 미리 너한테 줄게 어? 절대 안 돼 야 방송국에서 죽친다고 뭐 되겠냐? 어? 방송국에서 죽친다고 뭐 되겠어? 너 경찰서 가 경찰서 가고 싶어? 어? 스토커로 경찰서 갈래? 아휴 어? 어? 꿈은 커가지고 어? 근데 왜 나 만나냐? 어? 그렇게 박서준이랑 서강준 좋아하면서 왜 나를 만나? 나는 거리가 좀 먼데 뭐? 참 땜빵? 나보다 나 나보다 땜빵이 하아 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 미쳤구나 어? 너 오늘 술 먹었냐? 하아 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 어으 하품이 나오는데 어떡하라고 저 왈가닥 진짜 미안해 하품해서 미안해 미안해 됐냐? 미안해 너랑 통화하는 게 결코 지루해서 한 건 아니야 아 당연하지 내가 너랑 통화하는 거 얼마나 기다리는데 절대 지루한 거 아니니까 오해 좀 하지마 알았어? 알았어? 알았어pps 알았어 od 알았어 or